네, 안녕하세요. 오늘의 아침 묵상 나튜브 선생입니다. 생각을 한번 나눠보고자 우리의 세상 논리와 이치와 사리로는 맞지 않는 것들이 많이 나온다. 성경에는 그 중요한 예로 예수님의 용서 그리고 예수님의 부활, 그거에 대해서 우리가 한번 생각해 봤는데, 세상과 맞지 않는 논리, 다른 걸 한번 이야기를 해보고자 합니다. 그런 찬송 기억나시나요? 그게 또 시편에 있나? 다른 정확히 기억이 안 나는데, 약한 자, 약할 때 강함 되시고, 그죠? 내가 낮을 때 나를 높여주시고, 그죠? 약할 때 강함 되시고, 낮을 때 나를 높여주시고, 곤고할 때 힘이 되시고, 그죠? 굉장히 상반되죠. 그죠? 어떻게 이게 가능할까? 약할 때, 내가 약할 때 강함 되신다. 그죠? 그러니까 이제 이게 무슨 말이냐면, 그러니까 이제 우리가 막 뭐 모든 것들 부족한 것이 없고 내가 강하고 체력적으로 그리고 물질적으로 사회적으로 부족한 게 없을 때는 그 필요를 별로 못 느끼죠. 근데 내가 약할 때, 내 존재의 약함을 인지하는 순간 하나님의 강함이 드러나게 된다는 거죠. 굉장히 이율배반적인데 이게 완전히 그냥 어떤 공식과도 같기도 해요, 사실은. 그죠? 그러니까 우리 성경에 보면은 그런 이야기 굉장히 많이 나옵니다. 구약에 특별히 아무것도 할 수 없는 그런 상황에서 하나님의 영광이 드러나게 되죠. 그리고 굉장히 조그만 것들을 이용하셔서 하나님께서 기적을 일으키시고, 하나님 뭐라 그러면 내 영광을 드러내기 위함이다. 너희들의 영광이 아니라 나의 영광을 드러내기 위함이다. 그런 맥락에서 보면 이해가 됩니다. 그래서 우리 산상수훈도 있죠. 산상수훈. 그죠? 산상수훈 보면 뭐라고 나오죠? 마음이 가난한 자는 복이 있나니 천국이 저희 것이다. 마음이 가난한 자, 그죠? 심령이 가난한 자, 그리고 또 의에 목마른 자는 복이 있다. 천국을 볼 것이요. 그죠? 그 산상순에 보면은 우리가 봤을 때는 세상 논리로는 야, 이거 뭐 불행한데? 이거 뭐야? 불행한 사람이네. 막 혀를 차면서 그렇게 봐야 될 어떤 상황들을 예수님은 우리 생각을 한번 뒤집어 엎어요. 그래서 아니야, 너는 그렇게 생각할지 모르는데 실제로 그게 사실은 축복이야, 이런 이야기를 하는 것이죠. 그러니까 우리가 착각 속에 살아갈 수가 있습니다. 우리가 인생을 혹시나 잘못하면 헛살 수가 있다고 하는데, 내 생각에는 아유 나는 잘 살고 있고 저 사람은 아유 어떡하나 막 혀를 차면서 아유 안타까워 하는데, 어떻게 보면 인생이 하나님 봤을 때 정반대로 보고 있을 수도 있어요. 정반대의
정반대의 결과 그리고 정반대의 사실은 상황일 수 있는 거죠. 그리고 약간 섬뜩합니다. 이걸 보면. 그죠? 나는 아무 문제 없이 괜찮다고 생각했는데 하나님 봤을 때는 아니야. 그죠? 그거 굉장히 좀 두렵죠. 그죠? 나중에 하나님 나라 갔는데 나는 하나님 잘 믿고 잘 살았다고 생각했는데 이게 아니야? 그럴 수 있는 거죠. 그래서 우리 이 가르침을 한번 잘 되새겨보고 되돌아보는 게 필요합니다. 그죠? 그래서 세상 논리와는 잘 맞지 않다. 그리고 예수님 믿는 신자들, 믿는 크리스천 사이에서도 우리가 이것을 잘 조심하게 생각해보고 곱씹어 봐야 된다. 그런 생각을 한번 해볼 수가 있고요. 둘째로는, 이것도 약간 길어질 수 있는데, 둘째로는 이게 또 위로가 되는 말씀이죠. 생각해 보십시오. 세상에 뭐가 없는 사람들, 심령이 가난한 사람들, 목마른 사람들, 위에 목마른 사람들, 그런 세상 손에 나오는 사람들, 세상 논리로 보면은 불쌍한 사람인데 불쌍한 사람일 수 있죠. 근데 예수님은 복 받았다. 그 얼마나 위로가 됩니까? 그죠? 그러니까 세상에서 얻을 수 없는 위로를 하나님, 예수님이 주고 계시는 거죠. 그래서 우리가 그 부분에 대해서, 그러니까 어떻게 보면은 예수님 안에 평등, 모든 사람이 평등해요. 차별이 없어. 우리가 비교하고 막 이렇게 되다 보면 인생이 비참해지잖아요. 비교. 그죠? 그리고 비교하면서 살아갈 수밖에 없습니다. 우리 인간이라는 존재가 그래요. 근데 비교를 하는 순간 우리가 마음이 별로 안 좋죠. 그죠? 어떻게 자기보다 안 좋은 사람하고 비교하면은 기분이 좋았다가 자기보다 더 잘 나가고 있는 사람 보면 마음이 막 질투 막 올라오고, 그게 뭐 나쁜 건 아니고 그게 그냥 정상적인 거예요. 근데 예수님의 가르침은 예수님의 가르침 안에서는 모든 사람이 평등해요. 정말 평등, 차별이 없어요. 그죠? 예수님의 용서, 그리고 그죠? 모든 사람이 죄인이다. 평등, 똑같아. 그리고 모든 사람이 죽음 아래 있죠. 예수님 부활 통해서만이 해결받을 수 있는. 그러니까 모든 사람이 그냥 평등해요. 그 안에 그냥 속해 있는 거죠. 그 안에 뭐 잘 나가고 잠깐 잘 되고 잘생기고 못생기고, 뭐가 뭐 신체가 굉장히 발달하고 붉고 이런 것들은 크게 볼 수 있지만 이 세상에서 그냥 막 사람들끼리 그냥 말가불가 그냥 소란을 낼 뿐이지, 큰 안목으로 보면, 그리고 긴 그러한 시각에서 보면 정말 아무것도 아닐 수도 있다. 그죠? 왜냐면 하나님 아래서, 예수님 아래서 만민이 평등, 만민이 그냥, 그죠? 그 아래 굴레 속박 안에 있는, 그죠? 그래서 우리는 용서가 필요하고 죄 사함이 필요하고, 그죠? 그리고 부활이 필요하고, 그러한 실전을 우리가 볼 수가 있습니다. 그래서 이야기하다가 굉장히 또 이제 평등, 그리고 자유, 그리고 자유까지 생각할 수 있죠. 또 평등, 자유에 대해서는 좀 다시 어떤 다른 편을 만들어서 이야기하다 보니까 막 생각이 나는데, 그것도 우리가 한번 깊은 어떤 그 핵심 개념이 될 수 있는데, 그 부분에 대해서 한번 나중에 기회가 되면 나눠보도록 그렇게 하겠습니다. 오늘은 세상 논리와 맞지 않는, 그래서 그러한 가르침이 있다. 우리도 조심해야 된다. 그죠? 그리고 또 하나님 말씀은
세상 논리로 대하지 않기 때문에 진짜 위로가 되고 힘이 된다. 그 말씀 오늘 나눠봤습니다. 그럼 다음 영상에서 또 뵙도록 그렇게 하겠습니다. 감사합니다. 오늘의 아침 묵상 나트뷰 선생이었습니다.